힘든 상황 속에서 우리가 버텨나갈 수 있는 이유는 소망이 있으니까라고 생각하고요. 예전에 저희 어머니가 왜 이렇게 삶에 대해서 고민하고 막 힘들어하고 있을 때 딱 한마디 던지셨어요. 저한테 소꿉장난하러 와서 왜 이렇게 힘들어하냐 이렇게 던지셨는데, 그 말이 뭐냐면 이 삶이 우리의 진짜 고향이 아니다라는 삶인 거죠. 엄마가 밥 먹어 하면 툭툭 털고 나올 그런 삶인데, 우리가 이 소꿉장난 같은 세상에서 뭘 해보려고 굉장히 아둥바둥 사는 제 모습을 보면서 엄마가 소꿉장난 하는데 뭐 그렇게 심각하냐, 하나님은 너가 행복하길 원하셔라고 얘기하셨는데, 그렇게 행복하길 원하시는 하나님이 이 세상의 주인이시고 우리 각자에게 굉장한 기대와 또 사랑을 부어주고 계신 분이 옆에 든든히 계시니까 이 힘든 세상에 우리 소망 갖고 힘냅시다.